އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް ތައްޔާރުވެ ރެޑީވެގެން ފަހު ދިހައިގަ އޮނަހިރި ރޭތައް ލިބިގަތުމަށްޓަކާ އެ ޖަމާޢަތް ލިބޭތޯ ބެލުން ވަރަށް މުހިއްމު، ޚާއްޞަ ގޮތެއްގަ ފިރިހެން ބޭފުޅުން. ދެން މައިގަނޑު ގޮތެއްގަ ލޮބެތި އުޚްތުންނަށް މި އޮންނަ ގޮތަކީ، ލޮބެތި އުޚްތުންނަށް ޖަމާޢަތެއް ނޯވޭ. އެހެންވީމަ ލޮބެތި އުޚްތުން ކޮންމެ ތަނެއްގަ ކުރިކަމުގަ ވެސް އެ ސަވާބު ދަރުމަ ލިބޭ. އެއްގޮތަކަށް ވެސް އެއީ އަޅުގަނޑު ބުނާ އެއްޗެއް ނޫން. އެއީ ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަވާ އިރްޝާދު. އޭގެ އަޅުގަނޑުމެން ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް، ލޮބެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވަނީ، "لا تمنعوا إماء الله مساجد الله." އަންހެން ވެރިން މިސްކިތަށް ދާން ބޭނުންވެއްޖެނަމަ މަނާ ނުކުރައްވާށި. މި ޙަދީޘް ކުރެއްވި ގޮތް. ދެން އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، "فصلاتهن أفضل من صلاتهن في مسجدي هذا." ތިމަން ނަބިއްޔާގެ މި މިސްކިތްކޮޅުގަ އެ ލޮބެތި އުޚްތުން ކުރާ ނަމާދަށް ވުރެ، އެ ލޮބެތި އުޚްތުން، އެ ލޮބެތިންގެ އުޚްތުންގެ ގޭގަ ކުރާ ނަމާދު މާ މާތްކަން ބޮޑޭ. މި މީހަކު ދެއްކި ވާހަކައެއް ނޫން. ޝޭޚަކު ދައްކާ ވާހަކައެއް. ލޮބެތި ނަބިއްޔާ ދެއްވި އިރްޝާދު. ލޮބެތި ނަބިއްޔާގެ ފަހަތްޕުޅުގަ، ލޮބެތި ނަބިއްޔާގެ މިސްކިތްކޮޅުގަ ކުރެވޭ ނަމާދުގެ ސަވާބާ ދަރުމަ ވުރެ، އެ ކަނބަލުން ގޭގަ ކުރާ ނަމާދު މާ މާތްކަން ބޮޑޭ. ފިރިހެން ވެރިންނަށް މި އޮންނަނީ ޖަމާޢަތުގަ ނަމާދު ކޮށްފިނަމަ 27 ދަރަޖަ ސަވާބާ ދަރުމަ އިތުރުވާ ވާހަކަ. ލޮބެތި އުޚްތުން މި ކުރަނީ އެކަނި ގޭގަ. އެއަށްވުރެ ގިނައިން ލިބޭނެ ކަމަށް ލޮބެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ. އެހެންވެ މި ދަންނަވަނީ، މި ދަންނަވާ އެއްޗަކީ އެ ގޮތަށޭ މި ދީނުގަ ކަންތައްތައް އޮތީ. އެކަމަކު ލޮބެތި އުޚްތުން މި ޙަރަމްފުޅަށް ވަޑާގަންނަވާ ކަމަށް ވަނީނަމަ، އަންހެން ވެރިންނަށް ޚާއްޞަ ކުރެވިފަވާ ތަންތަނުގަ އަންހެން ވެރިން ގޮސް ނަމާދު ކުރުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތް.